苗栗縣南庄鄉係臺灣五隻有通過認證个其中一個國際慢城。一般對外地來个遊客，都係行124線，無就外環道1241去南庄个方向。毋過，煞無注意著兩個細細仔當靚个客家庄，就係員林村同南埔村。毋過，乜係因為恁仔，觀光客較少，還過較無受著外來文化个影響。員林村同南埔村還保留等客家庄个恬靜、淳樸、語言同歷史文化，同日常生活肚具體實現个慢城精神。邱月華同羅英展个報導。行過該條長新路，路項有走相逐个腳跡。茶園河壩，彎彎斡斡个細巷仔，鹹菜、蘿蔔乾隨意个放忒个曬，這係客家詩人邱一帆个家鄉員林村。以前這當多人都愛洗衫褲呢。這片係黃屋，這片係黃屋。這家很漂亮欸。係黃屋，係，你看，老老个還保留哦，係。跈等詩人个腳步，順等大戶人家磚仔結个牆，邱一帆講等大同屋有一派頭仔，毋得落个眼淚，均可對屋棟頂來想像。 𠊎公、𠊎叔有嘛吼，該央時民國差毋多60零年，佢就搬出去頭份戴。細个時節歇个老屋，這下生蟎仔、樹仔還過草仔。你毋識吼，較皮吼。你來，你底背做麼？你有種菜啊？哦。在巷仔肚堵著老鄰舍，用客話講个幾句仔，老伯姆正搣起來，啊，原來係一帆。有一種看啊景色本本樣，人煞多歲个感覺。轉角个所在，煞看著紅色个吊墜式个花生到彈出來，看著開花打膩个風景，心情連埋又無相同了。在庄仔肚緩緩仔行，有時會試著心頭酸，有時會毋多知仔有啊！因為攏係風景，也就係在員林村散步生趣个所在。員林村有三隻部落，就係下員林、老屯營、小南埔三隻部落。這員林村呢，就係摎三灣合个吼，最外背這位个入口，南庄个入口。南庄員林村吼，乜有盡靚个所在，就係像𠊎俚个跳富古道，吼，糯米橋，還有該屯營个樟樹伯公這兜。希望大家呢，來到南庄，毋好錯過這隻位所。行過該條廟坪路，路脣有添甘色个山楂糖。員林村雖然無麼个有名个景點，煞係一個盡有歷史个老庄仔。庄仔肚有兩頭百年个老樹仔，一座百過年个糯米橋，還過盡有人文價值、上百年个老廟。崇聖宮玉華堂係恁仔員林村个信仰中心啦，吼，佢服侍个主神安到恩主公啦，就係該關聖帝君嘛，吼，福佑帝君嘛，還過該司命真君嘛，吼。有120年歷史个崇聖宮，毋單淨係員林村个信仰中心，還也有教化个功能。早期有所謂个蘭堂个一種信仰，吼，會訓練蘭生，吼，過程裡肚个目的就係第一隻就係講，佢蘭堂就係講，該央時鴉片有無吼，當泛濫啦吼，透過蘭堂个信仰有無吼，摎佢戒除該種鴉片。廟項除忒拜三恩主以外，乜特別有拜義民爺。𠊎這片乜有摎義民有關係，故所底背有複式个義民爺，吼，啊做手石有無吼，入去有無吼，還有个清朝个時節，對桃竹苗个開發啦，吼，貢獻一大李聖義公啦，李聖義公啦，吼。 另外，在廟項个二樓乜有安李聖義公還過楊大人个神位，愛後代个子孫莫添放忒老祖公開山打林，還過犧牲自家保護家鄉个精神。 啊，1895年个時節有無吼？因為清朝割臺灣分个日本嘛吼。該當時个楊大人堵著佢應該係統領啦吼，當忠心在這片土地，摎該恁呢在地个客家人去共下吼，對抗日本人个佔領恁樣吼。行過該條石角路，河壩有透心涼个潭水。 橋仔項寫到盡清楚，大正11年完工，在屯營老路項个福安橋，已經有百過年个歷史了，到今還保存到盡好。 細人仔去學校，愛行這條路。傳統个庄頭就係講神明城个時節，分桑去慶有無？因為這係坑仔咩，吼，該上下無方便啊，嘿，故所就起這糯米橋。還過因為該當時無講像這工業个麼个黏著劑啊，該兜麼个東西啊，吼，故所就用該糖啊，無就該糠仔啊，吼，摎佢黏，吼，該石牯摎石牯，石枋摎石枋之間有吼，用恁樣黏起來，嘿，故所安到糯米橋啦，吼。 福安橋過去係出入屯營還過小南埔唯一个路，有盡多人對該過。毋過這下除忒在地个耕種人以外，已經盡少人對這過了。故所地方个人就想愛打造一條觀光个步道，直歸个庄仔過。這還較多好青山綠水个人客，順等步道來員林村行尞。 從該恁呢小南埔上去，啊，上到該上坪這片吼，繞過這片屯營庄，吼，經過這果園啦，吼，該茶樹林啦，吼，就又下去該福安橋、該糯米橋，又看到該田園个一種風光啦。 在愛入到南庄个路口，還有一個細庄頭，喊做南埔。佢無南庄老街路恁鬧熱，乜無盡多个外來人客。故所，你係來到南庄尞，毋想去到街路項同人人尖人，這係一個盡好散步遶尞个所在。 南埔，你做得講係南庄最大个穀倉啦。一般早期來講，大部分係行石頭山該片，因為南庄有兩條，一條係經過石頭山，一條係經過南埔。這南埔因為無麼个東西啊，無麼好看啊。 就係因為這無幾多外來人客想看个景點，故所南埔个客話還過文化還保留到盡好。 上學期，大先生有做分茶、分啉个茶，著無？還記得無？盡香个哈。該草在哪位？草在哪位？好，好，這安到艾，艾哈。 人講知个係寶，毋知个就係草。這看起來像係生草打弄个所在，係南埔國小教客話个先生戴德全，用了盡多个精神正打造出來个植物園。 其實這毋係𠊎自家植物園啦，係學校个啦。𠊎這校長就講，這隻地方吼，啊，係愛正經風清大爽。因為𠊎在社區大學係教植物嘛，有那個美術植物，該校長就講，做得做植物園無？佢這係算客家民俗植物，鄉下啊無藥个，你愛用麼个東西，這就全部都有啊。有食過肉桂个葉仔無？ 沒。 無吼，好，來。 我想要吃這個。 來。 可以哦。 有了這座植物園，戴先生就可以帶等細人仔打幫看厥个形、鼻厥个味緒，用實際看得著、鼻得著个體驗，帶細人仔學客話，同時乜將客家老祖公就地取材个生活智慧傳承下去。 這下一般植物吼，一般人較毋會去看厥客家名个，較毋會去注重講厥客家話仰般講。這學校做這書院後，像𠊎英語个生活帶過來，啊，摎佢講這客家話仰般講，仰般講，啊，還過仰般用。 大鑊蓋，哦，這頭擺有無？啊，這个菜鉗仔啊，呀，恁闊恁大隻，哦，這个大鑊頭啦，哦，頭擺就安到大灶恁樣。 這麼个？不知道哦。 南埔國小个戴先生用打造植物園來傳承客話還過文化。在地阿福伯煞係發揮你接𠊎拈个精神，引來去收客家文物。 𠊎當初時節啊，吼，𠊎30歲該下，吼，𠊎就有想到講，看到一本書啊，富蘭克林啊，講若人生啊，除了積德以外啊，愛留下麼个東西分人做紀念啦。哦，該𠊎就開始慢慢个來去拾恁樣客家人个衫褲啊，麼个東西啊，吼。米篩目个，搖米篩目个，兜搖粄圓个兜啦，吼，這。 對菠蘿粄仔到牛車，麼个攏收。30零年來，阿福伯將精神還過退休金，攏用在佢个客家文物館項。 係拖籠，拖籠最早係用竹仔做个，竹仔因為竹仔毋耐啊，攏都會潮濕啊，後尾就換了鐵个。 垃圾攤个拖籠、空倉个老相片，各種同南庄早期打石炭个產業相關个文物，係阿福伯收最多个，就連石炭籠佢攏有。 阿爸也打炭啊，𠊎也打炭啊，又分人喊石炭子个啊，所以𠊎就會對這礦業愛來盡量哪位都各方面都去收啦。 老礦工以自家能力打造出一座客家文物館。阿福伯希望打幫這兜實際看得著、摸得著个老東西，愛在地个文化還過歷史，毋係淨係老相片，無就係老人家腦屎裡肚頭擺个事情。 擺恁呢早期个日本式个屋仔，佢个壁吼，佢都係用竹仔去搭起來，哦，恁呢講竹仔壁，哦，係外背來講就石仔壁。 南埔除了有私人个博物館記錄在地个文化，還有在2009年登錄做歷史建築个南埔國小个校長宿舍。 佢个建築个材料這兜吼，全部在地个材料。比如講，南庄早期山肚項有該个美麗器咩，啊，其實拿來用啊，還有兜橫梁用杉个，啊，過佢个壁，个壁佢用竹仔去搭个，這係全部在地个東西。這種門一般特別意思咧，佢做法係講，佢這枋仔吼，這枋仔做以後，一般有兜佢這會有做到栓个，做到栓个。毋過這種佢咩，佢愛鬆過來，這門用鬆个，因為佢頭擺做起佢門就恁樣，所以佢特別係留下來。 昭和10年用在地个建材起个校長个宿舍，除忒有日本式建築个大班，細个所在乜有盡多考慮到當地个環境氣候來思考做出來个。 恁呢南庄這片較濕，故所佢下晡會礱糠，礱糠咗佢該片呢做得透到這片，哦，風該片做得透到這片咯，故所這片就較燥爽，毋會濕濕恁樣。這種屋較涼，比一般恁呢个紅毛泥做个屋仔，吼，無就磚仔做个屋仔涼較盡多。因為恁呢个樹仔佢散熱盡遽，啊，做差毋多，臨暗个該下，該熱全部散忒去个，就帶走盡涼啊，就生活盡自然啊。 行過該條山崎路，半路有打嘴鼓个茶亭。河壩水還係對百年个橋底下過，百年个老樹仔還係企在伯公下，耕種人還係照等四時八節種作，無論庄仔外背世界仰仔變化，員林村同南埔村个居民還係照等自家个步調在過日仔，也就係慢城精神最完整个表現。